안 내려와요. 귀여워 귀여워. 옥야가 귀여워. 무대로 이동하는 내 사람 오렌지 카라멜. 이번에는 어떤 노래 하신 거예요? 밀크쉐이크라고요. 저희 앨범에 들어있는 곡이에요. 방울 방울 길다란 목도리 의상이 정말 인상적인데요. 혹시 옥야가 직접 만들었나요? 손으로 직접. 수작업. 우리 소중한 여자들이에요. 손이 많이 갑니다. 자 1등으로 제일 먼저 무대에 오른 니지. 아 부지런해. 1등이야. 잘 1등. 먼저 딱딱딱 준비하는 이런 여자의 모든 여자. 알고 보니까 오늘만 그런가 생각했다. 오빠는 그래도 니지가 좋다. 니지에 이어서 나나와 레이나도 무대로 이동. 지금 바로 깜찍한 그녀들의 무대가 시작됩니다. 고마워. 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 다음 영상에서 만나요! 다음 영상에서 만나요! 다음 영상에서 만나요! 안녕! 아이고 인사도 잘하는 우리 귀요미들 오빠랑도 언제 밀크 쉐이크 앉아 먹는 거 어때? 내가 살게 어쨌든 우리 오케아 다음 무대도 준비됐나요? 립스틱씩 세우고 암마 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 내가 좋아하는 노래 요즘 이 노래 너무 좋아 안녕! 자 리지양 이번 타이틀곡 안무 포인트는 아이고 깜찍해 아이고 깜찍해 아이고 아이고 잘한다 아이고 잘한다 아이고 잘한다 오케이 이른 아침에도 뱅글뱅글 장난을 멈추지 못하는 리지와 나나 조심해요 조심해요 다치면 오빠만 아프니까 그런데 갑자기 나나 형 무슨 일인가 어? 서프라이즈 서프라이즈 깜짝 등장한 팬들에게 그렇게 놀라나? 아 금방 들어왔어 아 금방 들어왔어 컨셉을 할게요 스탠바이 5 4 6 6 6 6 6 7 8 8 9 70 99 4 5 그런데 이 때 어이구 오이구 오이구 저 신발끈 어떻게 내가 묶어요 주로 가야겠다 안 들어가지 당황했지 아니요 저는 프로니깐요 당황을 절대로 안 했어요 괜찮아 괜찮아 다치지 마 말아라 다치지 마 내 맘이 더 아프니까 짠 상큼상큼 오렌지 유니폼으로 변신한 오키 오렌지 캐러멜론 1년 만이더라고요 좋아요 기대되고 많은 분들이 좋은 반응을 보내주셔서 열심히 잠도 안 자고 이렇게 열심히 하고 있어요 또 이번 뮤직비디오에서는 환상의 탁구 실력을 선보여서 화제를 보았는데요 과연 멤버들은 실제로도 탁구를 잘 칠까요? 저 탁구 돈 주고 배웠거든요 그래서 막 이렇게 칠 거를 했는데 너무 못 치는 거예요 그래서 결국엔 CG 처리를 합시다 CG 처리했거든요 그래서 저희 엄마가 묻자서 어머 저 건물이 수영이거든요 수영아 너 진짜로 학교에서 배운 보람이 있구나 너무 잘한다 어머니께서 근데 CG인데 CG랑 CG 돈 주고 탁구 배우고 돈 주고 배우고 돈 주고 배우고 수영도 배우고 저 참 많이 배웠어요 그나마 그래도 제일 잘하는 거예요 그나마 수영 평영이요 수영은 8년 했거든요 근데 진짜? 8년 했어? 이 아이가 그 아이돌 육상 수영 때 있잖아요 거기에 나갔어요 저희 팀으로 나가서 남들이 다 자유형을 할 때 꿋꿋하게 평영으로 끝까지 간 친구입니다 지금 뭐예요? 지금 뭐예요? 3대 아이는 저희 평영을 하고 있어요 자유형은 이 행사이기 때문에 다이빙이를 잘못해서 수영이 이렇게 내려온 거예요 이렇게 내려온 거예요 이렇게 된 거예요 진짜 봤어요 이쁘는데요 이쁘는요 오늘 오빠 마음에도 립스틱 자국 하나 남겨주는 거예요 기대해주세요 화이팅 요구마 요구마 이렇게 이쁘는요 이빙이는 띙이 이는 거 다 알아 흐리고 다니잖아 어떡하고 나를 빌 것 같아 짜릿짜릿 네 눈빛에 녹을 것 같아 구릿빛 피부가 달콤해 보여 희슬 희슬 다가가서 훔치고 싶어 립스틱 스틱 세우고 내 입술이 바르고 잘 다려진 하얀 셔츠 위에 살짝 묻히고 립스틱 스틱 세우고 네 입술을 맞히고 아찔아찔 소스 쇄골 위에 몰래 묻히고 엄마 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 몰래 묻히고 엄마 엄마 어쩌다 그리든 건지 사연이 있는 건지 살짝 화가 나 보여 사실 좀 미안하지만 즐기는 거 다 알아 몰래 웃고 있잖아 촉촉한 눈빛에 빠질 것 같아 찌릿찌릿 네 향기에 취할 것 같아 우유빛 피부가 눈부셔 보여 희슬 희슬 다가가서 훔치고 싶어 립스틱 스틱 세우고 내 입술은 바르고 잘 다려진 하얀 셔츠 위에 살짝 묻히고 립스틱 스틱 세우고 네 입술은 맞히고 아찔아찔 소스 쇄골 위에 몰래 묻히고 엄마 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 몰래 묻히고 엄마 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 손 떼주면 가만히 들 순 없어 이러지마 오늘 처음 봤잖아 립스틱 스틱 세우고 내 입술은 바르고 잘 가려진 하얀 셔츠 위에 색종 묻히고 립스틱 스틱 세우고 네 입술은 마치고 신나치 소수 쇄골 위에 몰래 묻히고 엄마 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 몰래 묻히고 엄마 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 outline ~! 으 지